寫予學生朋友的代誌。五，秀姑巒山，陳雷。世界每一个民族攏有伊開創的神話。咱台灣懸山真濟，有的勇壯，有的優美，所以關於山的故事嘛是袂少啦。佇台東東海岸有兩支山，北爿是勇壯的基來山，伊南爿無偌遠，就是美麗又秀的秀姑巒山。古早古早，台灣東部外海一支懸山，比這馬的玉山閣較懸。山內有萬年懸徛的石壁佮水牆，千年的大樹，五彩的花蕊，千千萬萬的鳥佮鹿。每日日頭對東爿出來，照佇山尖。好天的日，光影影袂輸緣投的少年家戴金帽。搭雲的日，雲絲甜佇山頂，袂輸查某囡仔長長的金頭鬃。這山驕傲，共天頂的神講：我是上勇上媠的山，逐日日頭出來，第一个就是來拜我。漸漸伊愈來愈鬆勢，扮大，山內鳥、水、花佮鹿也無照顧。神無歡喜，幾若擺陳雷公頭風胎共伊警告，伊也毋聽。最後神受氣大地動，共這支山搖拔開，分做南北兩支。閣來見一擺地動，這兩支山就閣較分開去，愈離愈遠。按呢經過幾若萬冬，漸漸兩支山相看袂著。陳陳風透的日，北爿的山聽著南爿的山吼，也對伊落雨流目屎，這時才後悔，共神揣毋是，開始照顧山的鳥佮水、鳥佮花、樹佮鹿。後來神赦免，這兩支山就停佇東部這馬的所在，無閣徙遠去。這馬北爿的叫做基來山，好天的日，光影影袂輸少年家戴金帽。南爿的叫做秀姑巒山，搭雲的時，雲絲甜佇山頂，袂輸查某囡仔長長的金頭鬃。風透的日，美南的人有時會聽著山底唱歌，人講就是按呢，美南人真𠢕唱歌。